আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ডাক্তার সাব, আমার আব্বা খুব অসুস্থ। জি। এখন হুতনো তনে আপনার উঠতা পারে না। জি। সামান্য ওষুধ দিতা, আমার আব্বায় কইয়া দিছইন। আচ্ছা, আচ্ছা। আপনার কথা কইয়া দিছইন, আপনার গেছে আইতা। জি, আচ্ছা। একটা ভিটামিন ফাইল লেখবো আপনে। জি, আচ্ছা। ওই যে সিলগালা হামদর্দে দেখলানি। জি, জি, জি। 6 চামচ করে দুইবার খাওয়াইবা, চাকুনি দিয়ে, চাকুনি। ও বা, 10 বার চাকুনি না, 10 বার চাকুনি নাই? 10 বার চাকুনি দিয়া খাওয়াইবা। আচ্ছা। এক কথা, চাকুনি দিয়া খাওয়াইবা। আচ্ছা। 6 চামচ করে দুইবার খাওয়ার। আচ্ছা, আচ্ছা। দুইবার খাবার হল, নাই? জি, জি। আর 10 বার চাকুনি দিতাম ওষুধটারে? জি, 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 10 বার চাকুনি। আর কিছু লাগবো নি, ট্যাবলেট টুবলেট কিছু? আর কিছু লাগতো না। জি না, আর লাগতো না কিছু, নাই? জি না, কিছু লাগতো না। তে ডাক্তার সাব, কষ্ট দিলাইলাম আপনারে। আচ্ছা। দেখা আমার আব্বায় দিবা। আচ্ছা, ঠিক আছে, ওকে, ওকে। যাই কি? আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দোয়া করবা ডাক্তার সাব আমার আব্বার লগে। ফি আমানিল্লাহ, ফি আমানিল্লাহ। বাবা, কান্দিও না, কান্দিও না, বড় ভাই গেছইন ঔষধ আনাত, আউক্কা। আউক্কা, ঔষধ লইয়া আউক্কা। ওই, ওই, গেছে, বাবা গেছে, বড় ভাই গেছে ঔষধ আনাত। বাবা, বড় ভাই ঔষধ আনাত গেছইন তো কইলাম, আউক্কা, আউক্কা, ঔষধ লইয়া আইরা, বও। কান্দো কেনে খালি? খালি কান্দিও না, বও। কান্দিলে তো তুমার আরো বড় সমস্যা করবো। তুমার শরীর এমনেও নাই জুই। বেমার এমনেও তুমার কমবো, বাবা। আর বড় ভাই তো ঔষধ আনাত গেছইন, লইয়া আউক্কা ঔষধ। ও ঔষধ লইয়া আইবা, ও সময় অই গেছে, আইরা, আইরা ঔষধ লইয়া আইবা। ও ঔষধ লইয়া আইবা, ও আচ্ছা। ও আল্লাহ, তুমি আমার বাবার বেমার খান কমাও রে বা আল্লাহ। ওষুধ দিছইন ডাক্তার সাবে তো, দেখিয়া ভালা ওষুধ। ও আইছইন, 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 আইছইন। ও আমার বাবার বেমার খান কমাও। আইছইন। কিতা রে? ও ভাই, আইছো নি? ভাই। আমার বাবার বেমার কমছে না? না ভাই, বাবা, কোন বেলা থাকি খালি আজারি ইয়া আল্লাহ, ওষুধ আনছি, ওষুধ আনছি। কোন বেলা থাকি আজারি করতা? এরে! এইটা ওষুধ খাইতা। হুনো। হ্যাঁ। ডাক্তার সাবে কইছইন নাই নি? কিলা? 10 বার, হ্যাঁ, ডাকি দিয়া তানে ওষুধ ওগু খাওয়াইতা। 10 বার তানরে ডাকি দিয়া ওষুধ খাওয়াইতা। ওই, তানে 10 বার ডাকি দিয়া ও ওষুধ ওগু ডাক্তারে কইয়া দিছে খাওয়াইতাম বেটা। তে ভাই, ওষুধ ওগু তো টেকা দিছি না। ও বাবা, টেকা বিয়ালে দিতাই। কইয়া দিছে ডাক্তারে। আচ্ছা, দে না বাকি বাদে আপনার কথা কইছি। ও বাদে বেটায় দিছে আমারে। ও ওষুধ খাবাইতাম এখন, ডাকি দাও। আমার ডাকি দেওয়া লাগবো। 10 বার, 10 বার আমার। আচ্ছা, তুমি অনো ধরো। অনো ধরি। ইয়া আল্লাহ। এক, দুই, তিন। Oh, no, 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 no. চার। পাঁচ। ছয়, সাত, আট, নয়, 10। ওজন কম নাই আপনার। ও বেমার অবস্থা ওজনর ভারা তুলা যার না। কত ধরে? ভাই, দেও। এ? দেও ভাই, দেও। আ করো। না, বেমার কমবো নি। তুমি আমার একমাত্র বাবা। জুরে ধর। আরে। No, no, no. খাইছো নি বাবা? বেমার কমবো। আ করো, আ করো, খাও, খাও। আ করো, আ করো, আ করো। আ করো। আ করো। তো বেমার আ করো না, একটু না। আমারে মারিও না রে। আমারে আর দিও না। ভাই, আরে কথা ভাই, রাখি। ওই, আরে কথা, আরে কথা ভাই। ওই। আমারে মারিও না। কত কষ্ট করি আনছি, ধরতে খাই না ওষুধ। ও কমবো। ও কমবো। টিভি দেখ তুমি। আল্লাহ তুমরারে হায়াত দেখ রে বাবা। হ্যাঁ। ও কমবো। আল্লাহ তুমরারে হায়াত দেখ। আরে আল্লাহ। আমি জানছি না যে ইলা কুনু দিন দেখছি না যে ডাক্তারে কইছে যে মানুষ জড়াইয়া ঔষধ খাওয়ানি। আমার No, no, no. Doctor কইছে ঔষধ ইবা জড়াইয়া খাওয়াইতা, তারা আমারে জড়াইতরা। আমি কুনু দিন তো ইলা শুনছি না, দেখছিও না কুনু ডাক্তারে ইখান কইতে রে বাবা। ও বাবা, আমারে মারিলিবায়, তুমরা ইলাজ দিয়া অবস্থা করো। আর আমি বাঁচতাম নায় রে বাবা। ও বাবা, ইতা আমারে কুন ডাক্তরে তুমরারে কইয়া দিছে রে বাবা? তুমরা ইলা জাড়াইতায় আমারে রে বাবা, ঠেকাইতায়। কিগে কইয়া দিছে রে বাবা? No. ওই, ও ভাই আয়। হ্যাঁ? ও ভাই আয়। কিতা বে? কাইল হুনলাম বুঝিন তোর বাপরে বুঝিন মারিলি রে, খালি চিল্লা চিল্লি হুনলাম। ও, কিতা হুনছো? ও তো কাইল হুনলাম খালি তুমরা বাড়িত খালি চিল্লা চিল্লি বেটা বাড়িত। ও ভাই, আয় বেটা, ছায়া তাই, ছায়া তাই। চেয়ারম্যান থাকি আইয়া ঢুকতেউ আইয়া দেখি। বাড়িত আইয়া ঢুকতেউ দেখি খালি চিল্লা চিল্লি আরম্ভ লাগাইছস বেটা। লামিয়া, লামিয়া, নৌকা কেন খা? ও তো অখান আইলাম, যে গরম লাগে। আচ্ছা, আয়, আয়। কইলাম, ও ভাই নদী বায় যাই, কত বিল গিয়া বাতাস উতাস খাই। আয় বেটা, মাত আছে তো লাগি, আয়। ও, পুতে নিবো গি, অখান আগে বান্ধিলাই আমি। আচ্ছা, বান্ধ। বান্ধিয়া। ও, অখান আগে বান্ধিলাই। পুতে নিবো গিয়া, বুঝছস নি? হ্যাঁ। বাদে তোর লগে গল্পত রইমু। হ্যাঁ। আর নৌকা যাইবো গি। আসলে বেটা, না বুঝিয়া যে লেখাপড়া করছি না। হ্যাঁ। আর না করিয়া বেটা, আউরি বেটা কইয়া দিছে ডাক্তরে না আনি। হ্যাঁ। ওষুধ জারা দিয়া খাবাইবার লাগি। আর আমি অত চিকালি হুনিয়া, মুই আইতে সময় বাড়ি থাকি আরেক জিনিস লইয়া আইছি। কি? আর আমি বেমারি বেটার লাগি বাড়িত জিকার করছিলাম, বুঝছস নি? কইলা তোর বাড়ি চাচা বেমার। আমি আর আমার ভাইয়ে বেটা বাবারে খালি আছাড় দিয়ার বেঙ্গো। আছাড় দিয়ার। আছাড়, আছাড় বেটা। ওটার লাগি তো চিক দিরা। এ? ওটার লাগি তো চিক দিরা। ইলা খাবাই না, না? না, ইলা খাবাই না তো। ইলা খাবাই না। এই, ইয়া, আমি তো জানি না। আর হুনিয়া ইয়া বড় দুঃখ লাগলো। ওই হিসাবে কই গরমর দিনও। তে যাইগি নৌকাও দেখছি ঘাটো থোয়া, তে কই ওখান লইয়া যাইগি। ও বাড়ির চাচারেও দেখিয়া আইমু। আর ভাই আইন তারেও দেখিয়া আইলাম। আর কিছু ওষুধ আনছি তানোর লাগি। হাছাও নি? দেস না রে বাবা। তুই তো বিদেশ থাকস রে বাবা। ও। বালা ওষুধ তুই লানবে। দে। আনছি, বুঝছো? কোন দেশর? ইটাও তো কোরিয়া। ওই নে। এগু ভিটামিন? ও, এগু ভিটামিন খাবাইস। কি? তোর বাপ ভালা অই যিবো। হ্যাঁ? ভালা অই যিবো। হাছাও ভালা অই যাইবা? ও, ভালা অই যিবো। আচ্ছা, তে বুঝলাম না বিষয়টা, অত চিল্লানি কিতার লাগি? ও তো আমরা আছাড় দিয়া, আমি ওলা আছাড় দি খাবাই, ওলা আছাড় দি খাবাই। আরে বেকুব। কি? আস্তে একটা বেকুব। ইলা বেকুব মানুষ আর জমিনো আছে? ডাক্তরে কইয়া দিছইন জাকি দিয়া। ও। জাকি দি কইছে কিবা ওষুধ আর জাকি দিরা বাপরে। এ? বাপরে মনে হয় জাকি দিরা। ইয়া আল্লাহ। এর কারণে তো বাপে চিক। এখন হান যাইতে বাড়িত দিন। না, আইলাম তো তুমরারে দেখা, তো নৌকা লইয়া বারইলাম, খুব গরমও লাগে। দেশো আইয়া দেখি ইবার যত গরম, ইতাই। ও, যে গরম। যে গরম। বিদেশো আচ্ছা, আমি যাইতাম এখন একটু বন্দো। আচ্ছা। আমি আই বন্দো তো না, আই থিয় না উবা, হ্যাঁ? আচ্ছা। আচ্ছা, তে ও আমি আই, তো আই, ও আই আমি এখন। আচ্ছা, তে যা, আই আচ্ছা। লগালগ। আচ্ছা, আচ্ছা। আচ্ছা, যা। তুমি যত কও, অইতো না, ডাক্তরে কইছে আছাড় দিয়া খাবাইতাম। আমার ওগুরে, আমার বাপরে এতে আছাড় দিয়া আমি খাবাইমু ওষুধ। দেখরাইন, এ স্যার আমার বাপরে মারি দিতো, ওষুধ আল্লায় জানইন। আমি ডাক্তরে না দেখাই এগু খাবাইতাম না। কত বড় চালাকি করে আমার লাগি। যাইগি। No, no, no. দেশো যাইবার আগে যেলা যে মদন থইয়া গেছলাম, এখন অউ ওলা রইছে। এগুতা মানুষ অইতো কুনদিন? ও আল্লাহ, তুমি ওগুতারে মানুষ বানাইয়া দেও রে বা আল্লাহ। মদন তো মদনউ, বাপ গুতারে মারি দিতা ইতা। সুসারে ইতা কুনু ওষুধ উষুধ কররা নি না, ডাক্তর উক্তর দেখাইরা। ইয়া আল্লাহ, এদিন খালি ও গাড়ি কান্তা থাকি লামছিলাম, ইয়া তারা বাড়ির সামনে আইতাম পারছি না। চিক চিল্লানি আর চিক চিল্লানি। ইস, আইরা। চাচা গুতার অত ভালা আছে। চিল্লা চিল্লি হুনি। ব্যাপার কিচ্ছু বুঝবায় না, ওবারে মুরব্বি একজন। এন তুলা চিল্লাইরা নি না কান্দিরা, কিচ্ছু বুঝা যার না। একবার দেখি আই বেচারা ভালা আছইন নি না বেমার আজার। যাই চাই, বিসমিল্লাহির রহমানির রহিম। বাবারে ডাকি দেও কি? ডাকি দেওয়ার বাদে ওষুধ খাওয়াইতাম। ডাক্তারে তোমার জন্য কইয়া দিছইন নি? জি, জি। ডাক্তারে কইয়া দিছে, ডাকি দিয়া ওষুধ খাওয়াইতাম। ইখান কান্দে ভাই না, দেখি যে স্লিপ খান। হ্যাঁ, ওই তো ওকা স্লিপ। ওই তো ওকা স্লিপ দেখো ওকা। দেখি যে ওখান তুমি পড়েছো নি গা? জি, আমরা পড়েছি। আল্লাহ। আহ। তুমি তো বড় আলুয়া মানুষ না। হ্যাঁ? তুমি তো বড় আলুয়া মানুষ। কিতা? ঔষধ তো জাকি দিয়া খাওয়াইতায়। কিলা আমার দেখাও কেন? এমনি ওলা জাকি দিয়া আপনে খাওয়াইতা আপনার। কি? এমনি ওলা জাকি দিয়া। হাছা নি? জি। ওহো। ও দেখো কা লেখা আছে, ইগনো মাত্র মানুষ জাকি মারে। হ্যাঁ? আমি যদি ইবা থাকি আইতাম না, আমি যাইতাম ও বাড়ি। ইয়ো। তোরা দরকারে, ইয়ো। স্কুলে যাই না। এখন সিক্স হুইলার নিয়ে দেখি তো তুমি মানুষ মারিলে না তোমার কোনো বাপ। ও ভাই, তুমি বুঝি আইলা না ডাক্তারের কাছে? আমারে কইছে ডাক্তারে 10 বার জাকি দিতা, এখন আমি জানি না যে বুতর জাকি দিতা। আমি তো আমার আব্বারে হারে আমরা দুইজনে তার খাইয়া মারি খাইছি। আরো বেশি। তুমি তো মানুষ মারিলে না, আমি আইবে রাখি। ও হো, কইতা পারতাম না, এবার স্যার, আপনি যদি আইতা না, বালা তো আমরা ওষুধ ওষুধ খাওয়াইও দেখি, বুঝছো নি? বুতর জাকি দিয়া খাওয়াইবা সুন্দর করি, চালানে মারিলে। ও, আচ্ছা। আমি তো জানি না তুমি বড় আলুয়া মানুষ। সম্মানিত দর্শক, ভাই বন্ধুরা, আপনারা যদি ডাক্তারো যাইন, সুন্দর করি ডাক্তারর গেছ থাকি বুঝিয়া ঔষধ কিলা খাবাইতা না খাবাইতা আপনারা ওলাখান বুঝিয়া আইন জানি। ও দেখউক্কা লেখা বোতল জাকি দিয়া খাবাইতা, কিন্তু তারার বাপরে তারা জাকি দিয়া খাবাইলিতরা। ইলা তো বাপরে মারিল্লা অনে। দর্শক, আপনারা ডাক্তারর গেছ থাকি বুঝিয়া আইন জানি, এই সমস্ত কাজ আপনারা করইন না জানি। আসসালামু আলাইকুম। সম্মানিত দর্শক, আসলে আমরা বুঝছি না, স্যারে তো আইয়া আমরারে বুঝাইলা, কিন্তু ডাক্তারে তার সঠিক ওষুধ দেয়, সঠিক টাইমে খাওয়াইবার লাগি কয়, সঠিক নিয়ম কইয়া দেয়, কিন্তু আমরা নিয়ম মানি না করি আমরা রুগী মারিলে ঠিক মতো আমরা ওষুধ খাওয়াইতাম পারি না। ওই যখন আমি আনা বুঝিয়ার দর্শক, আমি ওষুধ তো জাকি 10 বার দিয়া খাওয়াইতাম, আমার বাপরে লাগাই দিছি আমি দাঁড়ান, বাপরে তো মারি দিলাম আমরা দাঁড়াইয়া আছাড় দিয়া। তাই আপনারা এরকম ভুল করবেন না, আপনারা সবাই সতর্ক থাকবেন, নিয়ম কানুন শিখে আসবেন, কিভাবে ডাক্তার কিভাবে বলছে যে খাবে, ওষুধ খাওয়াইতে, সেটা আমরা নিয়ম মেনে চলবো। ধন্যবাদ সবাই। আসুন, আমরা সবাই এরকম ভুল করব না। ডাক্তারের পরামর্শ অনুযায়ী ওষুধ খাওয়াবেন। ডাক্তার কিভাবে ওষুধ খেতে বলেছে তা ভালোভাবে জেনে শুনে আসবেন। যদি আপনারা পড়াশোনা না জানেন, তাহলে পাশের বাড়ির কোনো শিক্ষিত লোকের কাছ থেকে জেনে নেবেন। আসুন, আমরা সবাই সচেতন হই এবং তাড়াতাড়ি ডাক্তারের পরামর্শ নেই। ধন্যবাদ।